మహారాష్ట్రలో మావోయిస్టుల కోసం ముమ్మరంగా గాలింపు జరుగుతోంది. నలుగురు మావోయిస్టులను సిఆర్పీఎఫ్, గడ్చిరోలి పోలీసులు అరెస్ట్ చేశారు. వీరిపై పలు కేసులున్నాయి. దిరంగి పుల్నార్ జరిగిన ఎన్కౌంటర్లో C-60 కమాండో హత్య కేసులో అరెస్ట్ అయిన నలుగురు చురుగ్గా పాల్గొన్నారన్నారు పోలీసులు. మహారాష్ట్రలో మావోయిస్టుల కోసం ముమ్మరంగా గాలింపు జరుగుతోంది. నలుగురు మావోయిస్టులను సిఆర్పీఎఫ్, గడ్చిరోలి పోలీసులు అరెస్ట్ చేశారు. వీరిపై పలు కేసులున్నాయి. దిరంగి పుల్నార్ జరిగిన ఎన్కౌంటర్లో C-60 కమాండో హత్య కేసులో అరెస్ట్ అయిన నలుగురు మావోయిస్టులు చురుగ్గా పాల్గొన్నారన్నారు పోలీసులు.